คลิปอยู่ ทุกคน นี้เป็นแจ่วที่จะกินแป๊ะซะนะคะ เป็นแจ่วโถ่ไข่นะคะ บ่ฮู้กันว่าแม่เอิ้นว่าชื่อหยังแจ่ว แจ่วน้ำข้นนั่นแหละ บ่มีชื่อนะ เป็นสูตรที่นี้แม่เฮ็ดให้กินตั้งแต่น้อย แต่บ่ฮู้กันว่าเอิ้นแจ่วหยังนะคะ เป็นใส่โถ่ใส่ไข่นะคะ ทุกคน ทุกขาว่าซั่น ตอนนี้กำลังปรุงนะคะ ก็จะมีพวกเกลือ ผงชูรส น้ำตาล ใส่น้ำปลาอยู่บ่แม่ ใส่ไปมา น้ำปลา แล้วก็น้ำมะขามเปียกประมาณนี้นะคะ เดี๋ยวเนยก็จะไปกินผักเตรียมแล้วนะคะ แล้วก็นึ่งปลาอยู่ตรงนั้นเนาะ ที่ข้างหลังที่ถือมืออยู่ ทุกคน นี่ตอนนี้แล้วนะคะ แล้วก็ซิมทุกอย่างเรียบร้อยแล้วนะคะ เพราะว่าเราตำไข่แดงมันน่ะลงในนี้พร้อมเด้ บัดนี้เราจะเอาไข่ขาวที่เราเอาออกมานี่เอาเทใส่ตอนจบนะคะ ทุกคน ก็เป็นอันเสร็จพิธีนะคะ เดี๋ยวเทลงเลย นี่นะคะ ใส่จักหน่วยก็แล้วแต่นะคะ ว่าเรากินมื้อนี้ครัวใหญ่ครัวน้อย ถ้ากินหลายคนนี่ก็คือห้าหกเจ็ดหน่วยพอได้ละเหอได้แล้ว แบบไข่เป็น 10 หน่วยก็มีเนาะแม่เนาะ แม่น แบบนี้ก็คือเสร็จแล้วนะคะ เป็นตาแซ่บบ่ อันนี้สูตรนี้สูตรหนึ่งนะคะ ผู้ใดอยากได้สูตรก็คอมเมนต์บอกได้นะคะ เดี๋ยวจะเฮ็ดคลิปแยกให้เนาะ แล้วละ เดี๋ยวเตรียมตัวไปจังไปกินแป๊ะซะนำกันค่ะทุกคน ขึ้นเด้อ เรียบร้อยนะคะทุกคน ป้า เป็นตาแซ่บบ่ ไปกินนำกันเด้อค่ะ ไปก็มีแต่เจ้า ผู้แสบผู้สาวบ่เคยสิ ทุกคน นี่แล้วนะคะ แป๊ะซะมื้อนี้นะคะ ป้า เป็นตาแซ่บบ่ทุกคน มาเด้อนะคะ มากินข้าวแลงนำอีหล่านะคะ เดี๋ยวจะซิมอันนี้พี่ FC เบิ่งเนาะ ตอนนี้น้าสาวกำลังปิ้งปลาหมึกกับปิ้งหมูอยู่นะคะ อยู่ฝั่งทางพู้นนะคะ ได้ละ โอเคละ เดี๋ยวก็สุกละ พอกินพร้อมกัน ทุกคน มาเด้อ วันนี้เราจะซิมบัดนี้พี่ FC เบิ่งนะคะ เขามีเส้นข้าวปุ้น แล้วก็มีเส้นเล็กนะคะ ที่เขาลวก คือตามใจชอบไปได้ ผู้ใดมักเส้นอีหยังนะคะ นี่มีหมูลวกพร้อม แล้วก็มีปิ้งหมู ปิ้งปลาหมึกกับน้าสาวอีก มื้อนี้ก็คือกินท้องแตกเลยนะคะ วันนี้ นี่จะเป็นปลา มื้อนี้เขานึ่งเอานะคะ บ่ได้เผา นี่เป็นปลานิล ถ้าจะนั่งมุมนี้มาสร้างกันเลยไป ว้าวนะคะทุกคน นี่ผักก็คือมีทุกผักเลย มีใบสะระแหน่พร้อม มีผักชีหอม มีผักทุกอย่างเลย แล้วแต่แบบผู้ใดเลือก ผู้ใดมักแบบใดนะคะ มีผักอันนี้พร้อมเด้ เคยกินบ่ ที่กินกับลาบ อันนี้คือผักกาดซอยนะคะ ทางบ้าน FC เอิ้นว่าหยังก็คอมเมนต์บอกได้ อันนี้ก็กินกับปลาเฮาได้คือกัน เฮาก็จะใส่หมูพร้อม แล้วก็มีเนื้อพร้อม มีทุกอย่างเลยนะคะทุกคน นี่ปลา FC ท้วงละ มันคือหลายแท้ อันนี้ลาก็สิอ้วนอีกแล้วเนาะ นี่ปลาคือคำใหญ่แท้ อยากอายเด้นะคะ นี่แจ่วสูตรเด็ดของอีแม่นะคะ คือจะเป็นแจ่วอันนี้ แจ่วถั่วไข่นะคะ บ่มีชื่อคือกัน เอิ้นว่าแจ่วแป๊ะซะนะคะ ผสมกันกับแจ่วสูตรเด็ดอีกสูตรหนึ่งก็คือแจ่วอันนี้ แจ่วอันนี้ก็คือแจ่วส้มนะคะ นี่ อุ๊ย คำใหญ่เกิน อยากอายผู้บ่าวแล้วนะคะ โอเค เดี๋ยวมาซิมกันนะคะ ไม่คิดว่าจะใหญ่ขนาดนี้ โอเคค่ะทุกคน กินคำใหญ่โพดอีหลี ไม่เจ็บแขนนะคะ โอเค คลิปนี้เดี๋ยวอีหล่าขอตัวก่อน เดี๋ยวจะเก็บบรรยากาศให้เบิ่งนะคะ ตอนนี้ทีมงานกำลังจะมาแล้วแหละ กำลังล้างมือล้างไม้กัน อีหล่าเลยฟ้าวมารีวิวก่อน ทางใดคลิปนี้เนาะ ก็ฝากกดไลค์นะคะ แล้วกดติดตามเพจซิวสาวไทยเด้อจ้า เดี๋ยวเจอกันใหม่คลิปหน้าเด้อนะคะ ขอบคุณค่ะ สบายดีเด้อ บ๊ายบาย โอ้ย กินคำใหญ่โพดจะอายแล้วนะคะ โอ้ย ยายไป ยายไป หันหน้ามาเมนด้วยหน่อย หันหน้ามาเมน